พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็แสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเนาะ ประจ๋ำคลื่นของเฮา ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ มาแล้วเน่อ มาปะกั๋นแล้วในรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ก็มาปะกั๋น วันนี้ก็ดูว่าเสียงจะดีกว่าตะวา ตะวานี้ขอสุมาอภัยศรัทธาญาติโยม อากาศมันเปลี่ยนโวยล้ำ เอ้า บ่ายโมงมา ได้ตึงหนาวตึงสั่น ศรัทธาญาติโยม มันเมื่อย ตะวา ก็ปอเข้ารายก๋านปอ 3 โมง 15 นาที ตะวาเนาะ มันบ่ม่วน มันบ่ค่อยได้ค่อยมีหยัง ตะวานี่นะ วันนี้ก็ปิ๊กมาละ มันตะวามันใจ้เวรเฮาก้าฮู้ ตะวามันใจ้เวรเฮาก้าฮู้เนาะ มันก็เลยบ่ค่อยคล่องเต้าใด วันนี้เป๋นเวรของเฮาลู่ มันก็เลยคล่องไปหน่อย อ่ะ ว่าเล่นกั๋นบ่ได้เน่อ ศรัทธาญาติโยม เป๋นจาใดก็ต้องมาอยู่นั่นนะ ศรัทธาญาติโยม จะเวรเปิ้นเวรเฮา ถ้าเปิ้นบ่ได้อยู่ก็เฮาแตน เฮาบ่ได้อยู่ก็เปิ้นแตน ซ้ายกั๋นไปก็ซ้ายกั๋นมา รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ในวันนี้ จัดโดยต๋นตั๋วเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายก๋าน ตางสถานีแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของโยมป้ออุดม แม่เทียมวัน พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุ แม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ อันนี้ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นลิงก์สัญญาณฮับ ลิงก์สัญญาณเข้าสู่วิทยุของศรัทธาญาติโยม ตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ มาปะกั๋นวันนี้เป๋นวันอังคารตี้ 17 ธันวาคม พุทธศักราช 2567 เดือน 3 เหนือ เดือนอ้าย หรือว่าเดือนเกี๋ยงใต้ แฮมมานี่ 2 ค่ำ วันนี้นะ แฮมมานี่ 2 ค่ำ วันนี้เป๋นวันผีหัวหลวง วันนี้เปิ้นว่าเป๋นวันผีหัวหลวง สลกเสี่ยงโจคยกย้าย ฟังธรรมก๋างป่าจ๊า วันนี้บ่เหมาะบ่ดี วันพูกนี้เป๋นวันสบายสบายเน่อ ล้างมือถ้าค่อยกิ๋น วันพูกนี้สูสีมือก็ได้กิ๋นละ นั่งคดตะวายหงายโอ้งตี๋นได้กิ๋นละวันพูก ถ้าซุบขันข้าววันพูกแน่จะจ้ำลาบอย่างเดียว วันพูกนี้นะ พูกนี้เป๋นวันสบายสบาย โจ๊ะโละก็ตึงส่วยมือซุบขันข้าวเลยจ้ำลาบอะ ต๋ามันตึงผ่อลาบกับผักกาดขาวแล้วลอ วันพูกนี้เป๋นวันสบาย อ้าว อันนี้ก็เอามาบอกศรัทธาญาติโยมนะ นับจากวันนี้ไปเหลือเวลาแหมเกิ่งเดือน เหลือเวลาแหมเกิ่งเดือน ปี๋เก่าจะจากไป ปี๋ใหม่จะเข้ามา ศรัทธาญาติโยมว่าปี๋ใหม่จะเข้ามาแล้วนะ วันนี้วันตี้ 17 ละ ก็เหลือแถมบ่กี่วันแล้วนี่ เหลือแหมสัปดาห์ป๋าย แหม 2 สัปดาห์เนาะ แหม 2 สัปดาห์ แหม 2 สัปดาห์ ถ้าอั้นน่ะก็จะเถิงละ ปี๋ใหม่ ต่อไปก็มาต้อนฮับปี๋ใหม่กั๋นแถม ศรัทธาญาติโยมก็ ใผจะไปตี้ไหนก็มีความสุขเน่อ ใผจะมอบของขวัญปี๋ใหม่ จะเป๋น สคส. จะเป๋นอวยพร ก็ก้อยว่ากั๋นแหมกำนึ่ง เมื่อมาปะกั๋น มาปะกั๋นแล้วก็บ่หื้อคาดแคล้วเสียเวล่ำเวลา อาตมาภาพก็จะได้ขอประชาสัมพันธ์หื้อกับศรัทธาญาติโยม ข่าวสารงานบุญตี้มันมีอยู่ในมืออาตมา ได้ประชาสัมพันธ์หื้อมันแล้วไปเป๋นยะเป๋นยัง ก็วันตี้ 23 เน่อ วันตี้ 23 นี่ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตาน ไปฮ่วมทำบุญ แสดงมุทิตาจิต แสดงมุทิตาจิต ฉลองตราตั้ง และก็ฉลองปริญญาตรีโทของท่านเจ้าอาวาสวัดอาตมาภาพ พระอธิการอิทธิกร วิสุทธิสีโล เปิ้นจะได้ฉลองก๋าตั้งเจ้าอาวาส แล้วก็ฉลองปริญญาตรีโท วันตี้ 23 วันตี้ 22 นั้นก็จะมีก๋าน เปิ้นฮ้องว่า เตะบอล เตะจุดโต้ษ เปิ้นฮ้องว่าแข่งบอล แข่งขันบอลเนาะ เตะจุดโต้ษ อันภาษาสมัยใหม่เนี่ยอาตมาก็บ่จ้างเนาะ แต่เฮาว่าแข่งคู้บอลนั่นนะ เออ เฮาว่าแข่งคู้บอลนะ มันฟังง่ายดี เปื้อจะเตะจุดโต้ษกั๋น วันตี้ 22 แล้ววันตี้ 22 นะ เป๋นวันเกียม วันห่อ วันดา วันกะ วันเกียม วันตี้ 23 นั่นก็ มันเป๋นวันพระวันศีลเลยเนาะ ต๋อนเจ๊าก็ทำบุญตักบาตร แล้วก็กิ๋นข้าวน้ำจ้ำข้าวงายกั๋นแล้วก็สืบโหราจาต๋า เออ งานนี้ก็มีวงแห่ วงปี่พาทย์ วงแห่ บรรเลงหื้อฟังกั๋นตลอดวัน อันนี้คณะหยังหัว ต้านเจ้าอาวาสเปิ้นหามาคนเดียว เจ้าอาวาสเปิ้นฮู้ตี้ของเปิ้นคนเดียว แล้วก็ต๋อนก๋างคืนนี่ก็บ่ฮู้ว่าจะมีมหรสพก่อ ต๋อนก๋างคืนนะอาตมาก็บ่ฮู้ละ ถ้าเถิงมีก็มันก็เป๋นของละอ่อนเขา เฮาก็คนเฒ่าคนแก่แล้วเฮาก็บ่ใค่ฮู้ เออ เนาะ ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นนะ แล้วก็วันตี้ 12 มกราคม 68 นี่ก็ขอเจิญฮ่วมทำบุญทอดผ้าป่าสามัคคี ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยก๋านนำของโยมปี้พิสมัย สุริโยดร และทีมงานธรรมะคลายเครียด นักจัดรายก๋านธรรมะคลายเครียด ทุกท่านก็จะได้ไปฮ่วมกั๋นถวายทอดผ้าป่าสามัคคีกั๋นเนาะ ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมทำบุญกั๋น แล้วก็เปิ้นก็มีกิจกรรมวันเด็กตวย ละอ่อนจะมาฮ่วมกิจกรรมตวย ละอ่อนจะมาทำกิจกรรมตี้วัดฝายหินตวย ฉะนั้นอาตมาก็ขอบอกเอิ้นเจิญจวน ร้านก๊าก็ดี ญาติโยมก็ดีเนาะ ใผตี้จะบริจาคเป๋นลูกโป่ง เป๋นลูกโป่ง หรือว่าลูกอมขนมเคี้ยวของเล่น ก็ใผตี้จะฮ่วมบริจาคก็แจ้งกับอาตมาได้ 089 214 0135 และ 083 761 1775 สองเบอร์นี้ ก็ติดต่อกับอาตมาได้ แต่ถ้าเป๋นโซนตังในเวียง ในเวียงเจียงใหม่เฮา โซนในเมืองก็เอาไปมอบหื้อละอ่อนหน้างานเลยนะ เอาไปมอบหื้อละอ่อนหน้างานเลย เพราะว่ามันจะง่าย ตังศรัทธาญาติโยมตังในเมืองเฮาจะไปฮ่วมทอดผ้าป่าก็ ตังแม่ริมก็ดี ตังใดก็ดี สันทราย แม่ริม แม่แตง สันทราย อยากจะไปฮ่วมกิ๋นฮ่วมตานก็ อยากจะไปฮ่วมบริจาคเปื้อเป๋นรางวัลกับละอ่อนก็เอาไปหื้อหน้างาน เอาไปมอบกับละอ่อนหน้างานเลย หน้าตั้งงานเลยเนาะ ถ้าว่าใผตี้อยู่ตังรอบนอกก็ติดต่ออาตมาได้ นี่ก็ก่อนตี้อาตมาจะมานี่ก็แม่เพน เปิ้นก็ เปิ้นบริจาคกับแม่เพนมา แล้วแม่เพนเปิ้นก็ซื้อไว้ละ ลูกโป่ง เปิ้นก็ซื้อลูกโป่งไว้ละ ซื้อลูกโป่งไว้แล้วก็ขนมพ่อง ถ้าเปิ้นฮอมมาก็แม่เพนแบ่งเอาเน่อเนาะ แม่เพนก็แบ่งซื้อลูกโป่งเนี่ยพ่อง ซื้อลูกโป่งแล้วก็ขนม ซื้อไว้เป๋นอย่างเป๋นอย่างนี้เนาะ อันนี้ก็อาตมาก็ได้แจ้ง ถ้าโซนหนองล่อง ศรีเตี้ย สันปูเลย ไหล่แก้ว บ้านเวียง บ้านเหล่า อะหยังหมู่นี้ ก็ติดต่อกับแม่เพนคนสู้ชีวิต เปิ้นก็จะไปฮับ แล้วก็เปิ้นก็จะเอาซื้อต๋ามเป้าประสงค์ของ ต๋ามเป้าประสงค์ตี้เฮาจะไปฮ่วมแจกละอ่อน เพราะว่าละอ่อนมาฮ่วมกิจกรรม ศรัทธาญาติโยม เมื่อละอ่อนมาฮ่วมกิจกรรม เฮาไปเผียว เฮาบ่มีหยังแจกละอ่อนก็อินดูเขาเมาะ อินดูละอ่อน เฮาก็ควรมี หื้อเขาได้ฮ่วมกิจกรรมตวยกั๋นเนี่ย เฮาก็แจกลูกโป่งไป แจกลูกโป่งแล้วเขาจะเป่ากาอาจ๋ารย์ เอาก็เรื่องเขาเต๊อะอันนั้นน่ะ เรื่องเขาเต๊อะ เขาจะเอาไปเล่นก็เป๋นเรื่องของเขาละ อันนั้นเฮาบ่เกี่ยวละ เพราะเฮาได้แจกไปแล้วเหรอ เขาจะแข่งกั๋นเป่าก็ต๋ามเรื่องของเขาแหละ เขาจะแข่งกั๋นเป่าก็ต๋ามใจ๋เขาแหละ เฮามอบไปแล้วเหรอเนาะ เฮามอบไปละ แล้วก็ งานวัดอาตมาแถมงานนึ่ง ก็คืองานประเพณีสรงน้ำพระธาตุ ประเพณีสรงน้ำพระธาตุก็ 31 มีนาคม แล้วก็ 1 เมษายนเน่อ ศรัทธาญาติโยม 31 มีนาคม แล้วก็ 1 เมษายน ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋น ไปฮ่วมสรงน้ำกั๋นเน่อ ไปฮ่วมสรงน้ำกั๋น ในวันตี้ 1 เมษา 31 นะ เป๋นวันห่อวันดา วันตี้ 1 เมษาก็เจิญจวนคณะศรัทธาญาติโยมก็มาฮ่วมกิ๋นฮ่วมตานกั๋น มาฮ่วมสรงน้ำพระธาตุกั๋น ปี๋นี้ก็สรงน้ำเหมือนเดิมเน่อ เก้าทีก็ว่าจะลวดปอยหลวง กะทีว่าจะเอาลวดกั๋นตึงปอยหลวง แต่ว่า ตังโยมตังกรุงเทพฯ เปิ้นบ่พร้อมแหมเมาะ โยมตังกรุงเทพฯ เปิ้นก็บ่พร้อม โยมเปิ้นก็ขอเลื่อนไป บ่อาจ๋ารย์ ปอยหลวงนี่นะ แต่ประเพณีนี่เฮาเลื่อนบ่ได้ละ ประเพณีคืออยู่อย่างใดอย่างอั้น แต่ว่าปอยหลวงนะ ขอเลื่อนไปได้ก่อ พอเฮาจะเลื่อนมาพฤษภา อ้าว พฤษภานะ เปิ้นซ้ำจะเลือกตั้ง สท. เมื่อเปิ้นเลือก ศรัทธาญาติโยม เมื่อเปิ้นจะมีก๋านเลือกตั้ง สท. เฮาก็มีงานรื่นเริง งานเถิดเทิงหยังก็บ่ได้ จะเป๋นผิดกฎ จะโดนตึงป้อหลวง จะโดนตึงผู้สมัคร อย่างใดปรึกษาหารือกั๋นก็ ประเด็นนี้ลงตั๋วกั๋นแล้วว่า 5 6 7 ธันวาคม 68 5 6 7 ธันวาคม 68 ป๋ายปี๋หน้า แน่นอนละ 5 6 7 ธันวา 68 ก็จะเป๋นปอยหลวง ปอยหลวงยามหนาวเน่อ ยามหนาวเอี้ย เนาะ ยามหนาวเอี้ย มันม่วนอย่างนึ่ง มันเปืองน้ำแข็งได้ก่ะเนาะ นะ ปอยหลวงหน้าหนาวเนี่ย มันบ่เปืองน้ำแข็งได้นะ ถ้าปอยหลวงหน้าฮ้อนเนี่ย เต้า น้ำแข็งเต้าใดบ่ปอ ว่ากั๋นไปบ่ดายเน่อ ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นต๋ามนี้เน่อ เอาละ วันนี้อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนา ปื๊นบ้านปื๊นเมือง วันนี้ก็จะได้น้อมนำธรรมมหาจาติ เวสสันดรชาดกกัณฑ์ตี้ 9 คือกัณฑ์มะที หรือว่ากัณฑ์มะสี ประดับประดาคาถา 90 พระคาถา สำหรับธรรมกัณฑ์นี้ สุมาเน่อ ธรรมกัณฑ์นี้เป๋นจะต๋าผู้ตี้เกิดปี๋วอกปี๋ลิงเน่อ ผู้ตี้เกิดปี๋วอก ปี๋นี้ ธรรมกัณฑ์นี้เนาะ มี 90 คาถา พรรณนาศาสนธรรม ปกติเฮาจะเตศน์เดือนยี่เป็งพ่องนะ เปิ้นตั้งธรรมพ่อง งานเข้ากงเข้ากำ ถ้าเปิ้นขอ เปิ้นนิมนต์ เยียะ เฮาก็เอาไปเตสน์ได้ แต่บ่าเดี่ยวนี้จะหาเณรน้อยเนี่ย อย่างตี้อาตมาว่านะ เหี่ยวไก่ว่าหาเขียมแล้วนะ หาเณรน้อยตี้จะสืบเฮาซ้ำหายากเหลือเหี่ยวไก่ก่อ ศรัทธาญาติโยม เฮาตึงจะว่าเอี้ยโล เออ เฮาตึงจะว่าเอี้ยโล มันหาเขียมขนาดแต๊ๆ ตี้ว่าใค่ได้เณรมาสืบ ถ้าเฮาต๋ายก็ยังต๋ายต๋าหลับแล้วนะ มีคนสืบกิ๋นอยู่ ต๋อนนี้เนี่ย อย่างว่านะ เฮาต๋ายบ่ได้เตื้อนะโยม ต๋ายบ่ได้เตื้อ เพราะว่ามันมีคนสืบ มันถ้าจะตึกเฮานี่เหียละก้าเนาะ ใจ๋ใค่ได้เณรน้อยไว้สืบพ่อง สืบเจื๊อสืบจาติ สืบก๋านเตสน์ก๋านหยังพ่อง เนี่ย อย่างตี้อาตมาว่าเหี่ยวไก่ว่าหายากแล้วนั่นนะ เซาะหาเณรน้อยตี้จะมาเตสน์กั๋นมาทีเนี่ยนะ มันยากเหลือเหี่ยวไก่ เออ เนาะ เออ ยากนักแก ฉะนั้นลูกพระลูกเณร องค์ไหนอยากจะสนใจ๋ อยากจะฮ่ำจะเฮียน ก็อาตมาก็พร้อมตี้จะถวายความฮู้ ก๋านเตสน์มาที ลำดับมาที อย่างอั้นอย่างอี้มาเนาะ มันเขียมนักแก ศรัทธาญาติโยมเหย อาตมาก็บ่จ้างเยี่ยงใด มันบ่มีใผก็จ๋ำเป๋นได้บ่ลุ่มตุ้มติ้ม เมื่อยก็บ่ได้เมื่อยดีกับเปิ้น เมื่อยก็บ่ได้เมื่อยดีกับเปิ้น เออ เออ เฒ่าก็บ่ได้เฒ่าตวยเปิ้น จ๋ำเป๋นได้กระชุ่มกระชวยไปอั้นนะกะเนาะ เมื่อวันอังคารตี้แล้วนี่อาตมาได้เตสน์ไปเถิงกัณฑ์กุมารบาล กัณฑ์กุมารบาลนี้ว่าไปเถิงว่า ปู่พราหมณ์ชูชกเข้าไปขอเจ้าจารีน้องกัณหา แต่พระเวสสันดรว่าขอรอหื้อนางมัทรีปิ๊กมาเหียก่อน ปู่พราหมณ์ก็บ่ยอม สองกุมารกั๋วได้ไปอยู่ตวยปู่พราหมณ์ ฮ้ายไป ฮ้ายไปหลบอยู่ตี้ในหนองสาระ หนองสาระหรือว่าสระน้ำนั่นนะ ยามนั้น พราหมณ์ชูชกมันบ่หันสองกุมาร มันก็ต่อว่าต่อขานพระเวสสันดร ว่าพระเวสสันดรเนี่ย มือถือสากปากถือศีล กิ๋นแหนงได้ไหว้ พระเวสสันตฤๅษีไปเซาะหา เจ้าจารีน้องกัณหาจ๋นปะ แล้วก็เอามาตานแก่ปู่พราหมณ์ ปู่พราหมณ์จักลากตี๋ไป พราหมณ์บุบตี๋จ๋ำกว่า พราหมณ์เฒ่าด่าจ๋ำไป กำว่าจ๋ำกว่าตี้นี้ มันมาจากภาษาไทยใหญ่ กว่าแป๋ว่าไป เออ แต่ว่าเปิ้นเขียนหื้อมันคล้องจองกั๋นว่า พราหมณ์บุบตี๋จ๋ำกว่า พราหมณ์เฒ่าด่าจ๋ำไป ก็คือจ๋ำไปนั่นนะ กว่าก็คือไป เป๋นภาษาของไทยใหญ่เปิ้น กำว่ากว่า กว่าก็คือไป เออ ไปก็คือไป ก็ตั๋วเดียวกั๋นนั่นนะ แต่เปิ้นเอาแต่งหื้อมันคล้องจองกั๋น พราหมณ์บุบตี๋จ๋ำกว่า พราหมณ์เฒ่าด่าจ๋ำไป เตวดาเอี้ย มันมีอี้เหรอ ปู่พราหมณ์จักลากตี๋ไป น้องกัณหา นางกัณหา เถิงขั้นว่าตัดป้อ บ่ขอเป๋นลูกของป้อเวสสันดรผู้ใจ๋ฮ้าย เปิ้นบุบตี๋ลูกก็บ่ผ่อ นางกัณหาชินาตัดป้อ ตัดพระเวสสันดร นี่ศรัทธาญาติโยม วันนั้นอาตมาได้เล่ามาเถิงนี่นะ แต่อาตมาภาพจะเล่าเถิงบุพกรรม เนี่ย มันก็มีกรรมเก่า เจ้าจารีน้องกัณหากับพราหมณ์ชูชก เยียะหยังพราหมณ์ชูชกจึงตี๋เจ้าจารีน้องกัณหา เพราะว่าผูกก๋รรมกระตำเวรกั๋นมา มีจาติก่อน อันนี้เปิ้นเล่ามาเถิงจาติก่อน พราหมณ์ชูชกเกิดเป๋นควาย พราหมณ์ชูชกเกิดเป๋นควาย แต่เป๋นควายเฒ่า วันนึ่ง ส่วนว่าเจ้าจารีน้องกัณหานี่เป๋นผัวเมียกั๋นในจาติก่อน เอาควายไปไถนา ควายมันเฒ่าแล้วมันไถนาบ่ได้ เขาก็ฟาดก็ตี๋ จ๋นในตี้สุดควายมันก็ลงนอนน่ะ มันไปบ่ลุก เขาก็บุบก็ตี๋มัน สองคนผัวเมียนี่นะ บุบตี๋ควาย ควายน่ะก็เลยจ๋ำว่า จาติหน้าก่อเน่อ หาจะบอกมอกหื้อไอ้สองผัวเมียนี่ จาติหน้าขอหาได้เป๋นคนเต๊อะ หาจะบอกมอกหื้อ พอเกิดมาแหมจาตินึ่งก็ได้ไปเกิด ควายตั๋วนั้นเกิดมาเป๋นพราหมณ์ชูชก เมื่อได้สองกุมารแล้วก็จึงจักลาก สองผัวเมียนั่นก็คือมาเป๋นเจ้าจารีน้องกัณหา ถูกพราหมณ์ชูชกฟาดตี๋ไปอย่างบ่ปราณีปราศรี นั่น อันนี้ก๋รรมแน่ ก๋รรมเนาะ วันนั้นอาตมาเล่ามา มันก็จบตะอี้ แต่วันนี้ก็จะมาต่อกั๋นในกัณฑ์มาทีเน่อ อ้าว เจ้าภาพกัณฑ์เทศน์ เจ้าภาพ เจ้าจะต๋า เจ้าภาพตี้เป๋นเจ้าภาพกัณฑ์เทศน์ก็จุดเตียนคาถาธรรมได้เน่อ จุดคาถาธรรม เอาไปนอกศาลาปู้นบ่ป้อ เออ เอาไปนอกศาลาปู้นป้อ เออ มันควันมันจะฮึบขึ้นบนนี้ เพราะว่ามันบ่ใจ้คนคนเดียว มันหลายคน เดี๋ยวจะจุดธูป จุดธูปอะ 90 ดอกอะ สองเก้าก็ 18 ละ เออ สองเก้าก็ 108 ละ สองเก้า 10 ก็ 108 ละ แล้วมันกี่คนน่ะ ตี้ญาติโยมมาฟังธรรม ตี้เป๋นเจ้าภาพกัณฑ์เทศน์ ตี้เป๋นปี๋วอกนี่นะ เนี่ย มันก็นักอะ ฉะนั้น เอาไปตังนอกปู้นป้อ ไปจินอกปู้น เออ จิแล้วก็เข้ามา จิแล้วก็เข้ามา อ้าว ไปจุดเตียนแล้วก็ผ่อตวยนะ ผ่อตวยนะ เออ จะไปหื้อมันได้ตกใส่อะหยังนั่นเน่อ ตกใส่อะหยังนั่นก็ไปหื้อมันไหม้ก็ยุ่งเหมือนกั๋นนะ หน้าบ่าเดี่ยว ระวังฟืน ระวังไฟเน่อ อ้าว เข้ามาเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยม จิคาถาธรรมแล้ว อ้าว อาตมาก็จะได้เตสน์ธรรมเน่อ ก่อนอื่นอาตมาจะออกตั๋วก่อนเน่อ จะออกตั๋วเรื่องของเสียงก่อน อาตมาขอออกตั๋วเรื่องเสียงก่อนว่า มันอาจจะบ่ม่วนเต้าตี้ควร แต่ก็ด้วยเฮาก็เอามาเตสน์ออกอากาศเนาะ เสียงมันจะแหบจะพร่าไป สุมาอภัยเน่อ เอาละ เถิงเวลาอาตมาจะได้เตสน์ธรรม แล้วก็จะได้เล่าธรรมหื้อศรัทธาญาติโยมตังหลายได้ฟังลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปัณณะตัง รัญญามหาปะทะวิง อุณณะเตตวา พรหมานาสา ปิยะปุนเตสุตินเน สุยาวะ พรหมโลกะ เอกะ โกราหารัง จะตัง อะโหสิ ลำดับธรรมเตสนามา เถิงมาทีกั๋นถ้วนเก้า อันพระพุทธเจ้าหากเตสนามา ส่วนอันว่าผญาสัพพัญญูตญาณอันใดอันประเสริฐ อันโพธิสัตว์เจ้าต๋นล้ำเลิศ หากผาถนาเอาดังอั้น ปิยา ภุนเตสุ ทินเนสุ ในเมื่อพญาเวสสันตราต๋นผ่านแผ้ว หากผาสาทหื้อลูกแก้วเป๋นตานในกาละเมื่อใด ดังอั้นมหาปาทวิง อันว่าแผ่นพระสุธาอันหนา อันอาจ๋ารย์หากสังขยาว่าได้ 240,000 โยจนะกานานา อุณนาเตตวา ก็หื้อคำเขือกร้องไหวหวั่นก้องไปมา เอกาโกลารัง ก็เกิดเป๋นโกลาหลเป๋นอันนึ่งอันเดียว ยาวาพรหมโลกาตราบต่อเต้าเถิงพรหมโลก อโหสิ ก็เกิดมีปัทวีไหววะวาด โดยอันได้หื้อลูกรักอัครราชเป๋นตานแก่พระมนาจารย์ปู่เฒ่า อันข่มเต้าเข้ามาขอนั้นแล เตวตายุ ส่วนว่าเตวดาตังหลายมวลหมู่อันนาถ้วนหน้าอยู่หิมปาน สุดตั๋วได้ยินเสียงสา แหบ แห่งงาเกี้ยวแก่นไท้สองสะหลี พร้อมบุบตี๋จ๋ำกว่าพร่ำเฒ่าด่าจ๋ำไป เตวดามีหัวใจ๋ปานจักแตกฮ้อนหายแรกกังวลโกลาหล มีมาก เตวดาจึงออกปากเจียรจากั๋นว่าฉันนี้ ภิกขวานางราชมันทิสาลีผ่านแผ้วมาเถิงกู่เกี้ยวเมื่อยามวันร้อน ว่านางบ่หันสองโสภณปี้น้องจักกานะ เกี่ยวร่วมต้องแม่อุดม นางก็จักมาเวตาวนโศกเศร้ากั๋น นางฮู้ว่าพระหื้อลูกเต้าเป๋นตานางพญา ก็จักแล่นไปต๋ามฮอยตี๋นอันใหญ่อันน้อย ก็ค่อยแล่นไปหา นางพญาก็เตี้ยงจักได้ลำบาก เสวยตุ๊กข์ยาก หากเหลือใจ๋ เจ้นแล เต วดาผาสาไลกั๋นฉันนี้แล้ว จึงจักบังคับเตวบุตรสามต๋นอันวิเศษว่า สูเจ้า จงอาไปไกลกำเปตเป๋นเนื้อเนตรสามตั๋ว อันมีรูปเปิงกั๋วเคิงขาบปานดังจักกั๋นกาบแต๊ดีหลี ต๋นนึ่ง เป๋นดังราชสีห์และเสือโคร่งฮ้องเสียงส่งนั้นเนืองตังเสือเหลืองพันลงลา มาพกอยู่ท่าหนตางนางพญาตี้จอมแควบ หื้อนางตาวแหบหาย อยู่วอนขอแด่เต๊อะ เอาละเนาะ จักยาวไปเหียหน้อย ก็ใจ๋ความของธรรมกัณฑ์วทีนี้ เปิ้นก็ได้เล่าเถิงว่า มันก็ต่อเนื่องจากกัณฑ์กุมารวรรณตี้ได้เล่าไปเมื่อวันอังคารแล้วนี่นะ แผ่นดินไหว แผ่นดินคาง ฟ้าฮ้องดอยคาง ตี้พระเวสสันตระได้ตานเจ้าจารีน้องกัณหา แผ่นดินสังขยาว่าได้ 240,000 โยชน์คณนา ก็ไหวหวั่นก้องไปมา ก็เกิดเป๋นโกลาหลเป๋นอันนึ่งอันเดียวตราบต่อเต๊าเถิงพรหมโลก เพราะว่าพระเวสสันตรสีได้หื้อลูกรักอัครราชเป๋นตานแก่พราหมณาจ๋ารย์ปู่เฒ่า อันข่มเต๊าเข้ามาขอนั้น ส่วนอันว่าเตวดาตังหลาย อันอยู่ป่าหิมพานต์ ได้ยินเสียงสารแหบไห้ ได้ยินเสียงสองกุมารเจ้าจารีน้องกัณหาไห้ ก็เป๋นดีอินดูเหีย ศรัทธาญาติโยม เตวบุตรเตวดา มีหัวใจ๋เหมือนจะแตก กึ๊ดจะไปลู่เอามา ถ้าว่าเตวดาตังหลายไปลู่เอามา พระเวสสันดรก็จะบ่ได้บุญ แล้วพระเวสสันดรก็จะบ่ได้เป๋นพุทธเจ้า เนี่ย ศรัทธาญาติโยม เตวดาอย่างใด เอ็นดูแต๊เน่อ เอ็นดูสองกุมาร เตวดามีหัวใจ๋ปานจักแตก ฮ้อนไห้แรกกังวลโกลาหลมีมาก เตวดาออกปากจ๋ากั๋น อู้กั๋นว่า ต้านตังหลายเหย ก๋านว่านางมัททีมาต๋อนนี้ โอ้ จะปิ๊กมาเซาะหาลูกเต้าตึงสอง จะไปเซาะหาสถานตี้ต่างๆ ดีบ่ดีมาตันปู่พราหมณ์ชูชก ก็จะลู่เอา ถ้าว่านางลู่เอาได้ พระเวสสันตรสีจักบ่ได้สำเร็จ บ่ได้เป๋นสัพพัญญูพุทธเจ้า ควรอย่างใดดี ก่อนตี้นางมัททีจะเข้ามาในวันนั้น ในเวลานั้น เตวดาจ๋ากั๋น อู้กั๋น แล้วก็จึงบังคับเตวบุตรสามต๋นอันวิเศษ ว่าสูเจ้าตังสาม จงไปก๋ายกะเปตเนรมิตเป๋นเสือ ราชสีห์ เสือโคร่งและเสือเหลือง ไปนอนเนืองไขว่คว้างหนตางตี้นางมัททีจะมา แม้นนางจะขอ นางจะไห้จ๋นน้ำต๋าเป๋นสายเลือด จงอย่าได้หลีกหนตางหื้อแก่นาง จงขู่คำรามนางไว้หั้นนะ จ๋นกว่าว่าเดือนจะขึ้น เพราะวันนั้นเป๋นวันเดือนเป็งเหรอ จ๋นกว่า เดือนจะขึ้น เมื่อเดือนขึ้นแล้ว ก้อยป่อยนางปิ๊กมา เนี่ย ศรัทธาญาติโยม เตวบุตรสามต๋น ฮับโอวาทปริยายแห่งเตวดาตังหลาย ก็เนรมิตเป๋นราชสีห์เสือโคร่งเสือเหลือง ไปนอนขวางหนตาง หนตางนั้นมันน่าจะเป๋นตางตี้บ่กว้าง น่าจะเป๋นตางกีดเนาะ น่าจะเป๋นตางแคบ ราชสีห์เสือโคร่งเสือเหลือง เนื้อตังสามนั้นก็ไปนอนขวางหนตาง ว่านางมัททีมาก็จะปากั๋นขู่ นางมัททีมาก็จะปากั๋นขู่คำรามเหมือนดังจะกิ๋นนาง ว่าอั้น ส่วนว่านางมัทที เมื่อหันว่าแผ่นดินไหว แผ่นดินคาง ฝนตก ฟ้าแมบ กุกจุกำจุปาย เยียะใด เอ้า จะเกิดเหตุฮ้ายอะหยังก่อนี่ นางก็มีใจ๋กั๋ว จะเป๋นจะใดเนี่ย จะเป๋นเหตุบ่ดีกับพระฤๅษี หรือว่าจะเป๋นเหตุบ่ดีกับลูก มานึกเถิงกำฝันตะคืนก็ตึงใจ๋บ่ดีอยู่ละ บ่าเดี่ยวนี้ซ้ำมาฝนก็ตก ฟ้าก็ฮ้อง แผ่นดินก็มาไหวมาคาง เอา บ่าล่างจะเกิดเหตุบ่ดีเหียก้า ขะใจ๋โว้ย ควรหาหื้อได้ลูกไม้หัวมัน ยามนั้นนางมัททีก็ซ้ำหลงป่า เตวดาตังหลายก็เนรมิตหื้อป่าไม้เนี่ย มันกลับกั๋น เหนือเป๋นใต้ ใต้เป๋นเหนือ วันออกเป๋นวันตก วันตกเป๋นวันออก เอ้า อย่างใดนี่ นางก็ซ้ำมาหลงตางเหียแล้ว เอ้า พระฤๅษีจะอยู่อย่างใดแน่ ลูกตึงสองหิวข้าวหิวผลไม้ เอ้า ผ่อหาหยังก็บ่หัน นางมัททีเจ็ดน้ำต๋าไห้ไปมา ก็ไปผ่อลูกไม้ต้นใดก็ได้ เตวดาบังต๋าเอาไว้ ก็ผลหมากรากไม้ลูกไม้ต่างๆ ก็กู้เตื้อเนี่ย หาได้บ่ยาก วันนี้อย่างใด ลูกไม้ตังหลายเหมือน ต้นไม้ตังหลายเหมือนบ่มีลูก หื้อกูได้เกี่ยวไป มันเป๋นเพราะหยัง ไปขุดหัวมัน ขุดก็ตกลงดินเหีย ขุดก็ตกลง เป๋นฝุ่นเป๋นหยัง เอ้า ตะวันก็ค่ำแล้ว นางมัททีก็ใจ๋บ่ดี กว่าตี้นางจะได้ลูกไม้ กว่าตี้นางจะได้ผลหมากรากไม้ กว่าตี้นางจะได้หัวมัน เวลาก็ปอแลงอ้อยจ๊อยละ ค่ำละ หัวมันเอาเผียวก๋วยวุ้น ได้เต็มถุงแล้วบอกก็ขะใจ๋ปิ๊กโว้ย ลูกกูจะบ่ได้กิ๋นข้าว ลูกกูไห้กิ๋นข้าว ลูกกูไห้กิ๋น เยียะใดแน่ พระฤๅษีก็ล่างว่าจุว่าปอบ พระฤๅษีก็ล่างว่าจุว่าปอบ ลูกเฮาก้า นางก็หาบเนาะ หาบผลหมากรากไม้ หาบหัวมันมา ปรากฏว่าไปเถิงก๋างตางตี้จะเข้าสู่อาสรมศาลานั้น ราชสีห์เสือโคร่งเสือเหลืองก็มาขู่คำรามนาง ขู่คำรามใส่นาง นางก็ โอ้ ต๋ายละ จะปิ๊กก็บ่ได้ละ ค่ำแล้ว เอ้า อันเนื้อตึงสามนี่ก็มานอนอย่างนี้ นางก็ไหว้นะ ไหว้เนื้อตึงสาม บอกว่าเนื้อตึงสามเหย ปี้เนื้อผู้ใจ๋ดี ขอหลีกตางหื้อน้องสูเต๊อะ น้องสูนา น้องของสูจื้อมัททีนะ บ่าเดี่ยวเนี่ย ลูกของน้องสูเนี่ย หลานสูเนี่ย บ่ได้กิ๋นข้าวกิ๋นน้ำ ถ้าจะไห้กิ๋นข้าวกิ๋นน้ำ บ่ได้กิ๋นผลหมากรากไม้เนี่ย น้องเนี่ยจะเอาผลหมากรากไม้ไปหื้อหลาน หลานสูบ่ฮักหลานกา ป่อยหื้อน้องไปเต๊อะ ปี้ตึงสามเหย นางก็วอนขอไห้ตวย เนื้อตึงสามก็บ่ยอมป่อยนาง ก็ยังคงขู่คำรามอยู่ นางมัทรีก็ว่า ถ้าสูหื้อน้อง หลีกตางหื้อน้องได้ น้องก็จะเอาผลหมากรากไม้ปั๋นพ่อง ขอหลีกเต๊อะ หลีกเต๊อะ หลีกเต๊อะ แต่ว่าเนื้อตึงสามก็ตึงบ่หนี ก็ยังขู่คำราม ขู่คำราม จ๋นเถิงเดือนแจ้งแผ่แล่ว่ะ ศรัทธาญาติโยม เดือนแจ้งแผ่แล่เนาะ ปี้จ๋าพระจันทร์แม่นแล้วน่ะ ส่องแสงแจ๋วมนแกวดมนแกวดนั่นน่ะ พอเดือนแจ้ง เนื้อตึงสามก็หนีไป เมื่อเนื้อตังสามหนีไปแล้ว นางมัทรีก็เตียวเข้าอาสรมศาลา เมื่อเตียวเข้าอาสรมศาลาต๋ามปกติ จะหันเจ้าจารีน้องกัณหามาต้อนกิ๋นผลไม้ จารีเฮ้ย ครับ กัณหาเฮ้ย เจ้า แอะ วันนั้นฮ้องหาคนใดกระดาย โห ลูกเฮาไปไหน ไปไขผ่อต๊อมนอนก็บ่หัน จารีเฮ้ย กัณหาเฮ้ย แม่มาแล้วเน่อ กุ๊กกิ๊กบ่ะ เออ กุ๊กกิ๊กบ่ะ นี่เนาะ เซาะหาไหนกระดาย เออ ลูกเฮาไปไหน ก็ไปถามพระฤๅษี พระเวสสันตฤๅษี พระเวสสันตฤๅษีหันละ ก็ตึงบ่บอกหื้อนาง แต่งแป๋งหน้าจด แต่งแป๋งหน้าโขดไว้ ตึงบ่อู้ พระฤๅษี ลูกเฮามีไหน พระฤๅษีเฮ้ย ลูกเฮามีไหน พระฤๅษีวันนี้อย่างแปลก เออ มันแปรโลกเนาะ วันนี้อย่ามาแปลกล้ำเหลือ อย่างบ่อู้กับข้าสักกำ เป๋นเพราะเหตุอะหยัง ข้าไปทำผิดอะหยัง เออ บอกข้ามาสักกำเต๊อะ พระเวสสันตฤๅษีตึงปากกับนาง ในตี้สุดนะ นางก็ไปเซาะหาลูก เมื่อไปเซาะหาต๋ามต่างๆ ก็บ่ปะ ก็ปิ๊กมา พระฤๅษีก็บ่อู้ ในตี้สุดนางก็ใจ๋นางแตกสลายแล้วลอ นางก็เสียสติไปหน้อยนึ่ง นางก็บอกว่า พระเวสสันตฤๅษีถ้าจะเอาลูกไปปาดคอดูดกิ๋นเลือดเหียละ เออ ถามอย่างใดก็บ่ปาก พระเวสสันตฤๅษีก็บอกว่า กำนี้บ่เกยมีแก่นางมัทรี วันนี้นางมาอู้อย่างอี้แสดงว่านางนี่ใจ๋แตกละ ใจ๋แตกใจ๋ฟุ้งละ สตินางแตกแล้ว ควรตี้จะกำราบนาง ก็ว่าหื้อนางมัทรีต่างๆ มึงไปมีจู๊กับทิพยาธร ไปมีจู๊กับพระฤๅษี ไปมีจู๊กับพรานป่า กูนี่หนอ เป๋นเจ้าฟ้าหาเข้าของบ่ได้ ว่าต่างๆ นานา ว่าติ๊กๆ อะ นางมัทรีก็สาธุเนาะ บ่เกยมี บ่เกยมี ข้าบ่เกยมีอย่างตี้พระฤๅษีว่า อย่างใดมาว่ากั๋นอย่างอี้ มีก่ะ มาอย่างเวลานี้ เวลานี้เป๋นเวลาหลับเวลานอน สุมาเต๊อะ เป๋นเวลาหลับเวลานอน จะมาเซาะหาลูกหาเต้าอย่างนี้ พระฤๅษีก็ด่านางไปหลายกำ นางก็ พระฤๅษี ถ้าพระฤๅษีบ่บอกต๋อนนี้นะว่าลูกเฮามีไหน ข้าจะต๋ายหื้อพระฤๅษีผ่อ ต๋ายเต๊อะ เออ ต๋ายเต๊อะ ต๋ายเมื่อใดก็ได้ นางก็ไปเซาะหาลูกต่างๆ ไปเซาะหาลูกต๋ามตี้ต่างๆ ในธรรมนี่เปิ้นลำดับมาอย่างอี้นะ นางก็มาเซาะหาสองสาลีลูกเต้าเดินออกเข้าตี้อาสรม ริมมาจงกรมและโรงน้ำตี้ใก้กลำโบกการณี ตุ๊กนาตี้ห้วยหาดตุ๊กตี้ตาดเหวผา ตุ๊กร่มคาและจอมปลวก ตุ๊กบวกน้ำ สาระน้อง ตังหินกองและหินก่อ ตังผาจ้อและผาจัน ดอยดงตันมัวมืด แม่ก็ไปแอ่วเปิดกอยหา เนี่ย อันนี้ในภาษาธรรมเปิ้นเขียนมาจ๋นหยาดเยิ้มและหยดย้อย นางไปเซาะหาแล้วก็บ่ปะ ไปเซาะหา ไปฮ้องหาไหนก็ได้ก็บ่ปะ นางก็ปิ๊กมาไหว้พระฤๅษี พระฤๅษีก็ซ้ำบ่ปาก ในตี้สุดนางก็สลบลง สลบต๋ายลืมนะ ต๋ายลืมไป สลบไป พระเวสสันตรฤๅษีหันนางสลบลงต่อหน้าต่อต๋า ก็ลืมตั๋วว่าตั๋วเก่าเป๋นพระฤๅษี โห มาที ต๋ายกาว่าบ่ต๋ายยังใดเนี่ย โก้นลงนี่ โห ต๋ายแต๊กานี่ ก็ฟั่งไปอุ้มไปหอบนางมาที ลืมว่าตั๋วเก่าเป๋นพระฤๅษี เข้าไปอุ้มไปหอบนางมาที เอานางมาทีมาหนุน เอาหัวนางมาทีมาหนุนตัก เอามือตอดอกผ่อ มืออกนางพญายังอุ่นอยู่ ครั้งนั้นถ้าพระเวสสันดรบ่ไปถูกต้องนางมาที พระเวสสันดรจะได้เป๋นพุทธเจ้าในจาตินั้นเอง แต่ว่าพระเวสสันดรลืมตั๋วไปอุ้มนางมาที ไปถูกต้องนางมาที ก็เลยบ่ได้เป๋นพุทธเจ้า ต้องรอไปแถมจาตินึ่ง นี่ อันนี้อาจ๋ารย์บี้อวดหลวกตี้สุดอะ อาจ๋ารย์บี้อวดหลวกตี้สุดนะ เอามาเล่าหื้อฟัง แล้วก็มาฮ่ำฮิฮ่ำไฮ มาทีเฮย กันนางต๋ายในพระนครหลวงใหญ่กว้าง ปี้จะเลิกสร้างส่งสก๋าน ดาบริขารตานตอดหยาดน้ำรอดไปหา ฝูงลุงต๋าอาวอาแห่งเจ้าเขาก็จะมาอยู่เฝ้าเป๋นบริวาร เล่าลำดับไป ขอนางมาทีคืนมาเต๊อะ ฮ้องเข้าเอาขวัญนางมาที ถ้านางต๋ายในพระนคร ปี้จะแป๋งบอกไฟหื้อ แป๋งปราสาท แป๋งก๋องหลัวสูง 100 จั๊น ดู ว่าจะแป๋งหยังหื้อแบบโอฬารอลังก๋านงานสร้าง ปี้จะแป๋งหื้อ ต๋อนนี้นางมาต๋ายอยู่ในป่าไม้ ใผจะมาผ่อนาง แล้วปี้จะแป๋งบอกไฟหื้อ แน่ เปิ้นลำดับบอกไฟ เปิ้นลำดับบอกไฟ เปิ้นจะลำดับบอกไฟแหมกำ แต่ว่ามันบ่ตานละ มันบ่ตานละ ตี้จะลำดับบอกไฟ เอาไว้ช่วงสอง ช่วงสองจะมาลำดับบอกไฟหื้อว่า เปิ้นลำดับบอกไฟอย่างใดนะ บอกไฟตี้เปิ้นจิเข้าหาศพนั่นนะ มันมีหยังพ่อง ก็เดี๋ยวก้อยมา ก็เดี๋ยวก้อยมาลำดับลำดาหื้อฟัง ก็น่ากะมันมีในนี้หมดอะนี่ ก็เดี๋ยวจะมาเล่าหื้อฟัง ต๋อนนี้อาตมาจะพักยกนะ พักยกสักกำก่อนเน่อ เอ็งจะไปกิ๋นน้ำก่อนเน่อ เอ็งหิวน้ำเน่อ เอ็งจะไปกิ๋นน้ำก่อนเน่อ เออ ปู๊นนะ ไปตางดอยเต่าปู๊นละ เออ บ่าเดี่ยวนี้จะไปกิ๋นน้ำก่อนเน่อ จะไปฟ้องหมุ่น จะไปฟ้องหมุ่นพายุหนีไปไหนเต๊อะเน่อ ก็เดี๋ยวปะเอ็งแถมรอบนึ่ง เจริญปอน น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็พักฉันน้ำเหียกำเนาะ ว่าไปก็คอแห้ง ถ้าอย่างตะวา ตะวานี่เสียงมันบ่มี ต๋อนพักยก ว่าจะไปต้มน้ำ เอ้า น้ำก็ดานว่าแก้งเหีย นานสุกเหีย นานเดือด นานสุกเหีย บ่ได้กิ๋นสักกำ ตะวา มันเฮาฟั่งนี่นะ ศรัทธาญาติโยม เปิงคนโบราณเปิ้นว่า กั๋วลำจ้างต๋าย อายลำจ้างเต้า ฟั่งลำจ้างบ่ได้หยัง เฮาแหล่งฟั่งว่า กั๋วมันบ่ตันเวลานะ ก็บ่ตันแต๊ เอ้า 4 โมง เอาแล้ว ได้เวลา เจเจก็ส่งสัญญาณไป บ่ได้กิ๋นสักกำน้ำ จ้างมันเต๊อะ อี้เนาะ ไหนก็ไหน ฟังเสียงแหบก็ไปเต๊อะ ตะวานี่ฟังเสียงแหบไปเต๊อะ ฟังเสียงแบบบอกบุญ บอกบุญบ่ฮับ มันตึงมีเสียงเหียเลยตะวา แต่ว่าตะวาเมื่อค่ำพอมาจัด แตนท่านพระครูนัท ก็ปอได้อยู่แหมเนาะ แต่ก็สวดมนต์บ่ได้ สวดมนต์มีเสียง ตะวานี่นะ มันนึ่ง แสนตี้จะรำเค็ญนะ ศรัทธาญาติโยม แสนตี้จะรำเค็ญตะวานี่นะ เรียบร้อยแล้ว จบรายก๋านแล้ว บ่เอาหยังสักอย่างแล้ว นอนแอบแมบละ จบรายก๋านแล้ว นอน ใผจะมาหยังก็จ้างเขาเต๊อะเน่อ มีแก่จิตแก่ใจ๋สักอย่างอะ นอนอย่างเดียวตะวา พอตี๋ 3 มา ตี๋ 3 ตี๋ 3 อะ บ่หลับแหมละ นอนขับหนูขับหน่อยว่านะ แจ้งมา ยังบ่แจ้งเต๊อะ ก็มาต้มน้ำชงกาแฟกิ๋น กิ๋นน้ำฮ้อนไปตวย ก็ก้อยดีมาเนาะ เอาละ มาเถิงช่วงตี้สองของรายก๋านนี่ก็ บ่หื้อเสียเวล่ำเวลา ก็จะมาเล่าต่อกั๋นไปเลยเนาะ ตะกี้ อาตมาภาพทิ้งท้ายไว้ว่า พระเวสสันดรเปิ้นฮ่ำฮิฮ่ำไฮว่าเปิ้นจะแป๋งบอกไฟอย่างใดหื้อนางมัทรี ถ้านางมัทรีต๋ายในเมือง เปิ้นจะแป๋งบอกไฟอย่างใด เปิ้นลำดับเรื่องบอกไฟมาอย่างอี้นะ เปื้อจักเลิกซากสร้างสงสการ เป๋นประมาณดังกล่าวมานี้แล้ว ปี้จักแต่งรูปบอกไฟมาเกี่ยวหื้อแล่นต๋ามดิน จักปารอบปินแล้วแล่น รูปบอกไฟรูปจ๊างแซ่นเสียงคาง บอกไฟรูปม้าปกหางเต้นต้วง บอกไฟรูปกวางเต้นร่วงจับบินบน บอกไฟรูปแรดยนต์เป่าเปิบ แล่นพาเพิบเลยกั๋น แล่น ปอมควันงะงาด ปานดังสายฟ้าจะฟาดธรณี ฝุ่นหนาผงธุลีปอมืดกุ้มอากาศกุ้มไปบน บอกไฟรูปคนก็ว่าจักแล่น บอกไฟรูปม้าหีแห่นพาย เสียงสัตตะสำเนียงมีก้อง นั้นทั่วต๊องสากลไปบนหนอากาศ ปี้จักหื้อจ้างผู้ฉลาดแต้มมา หนนาไตปี้จักแต้มรูปนางสิงห์อยู่คอยท่า ขึ้นขี่ม้าหยาดยิงบนหนวันตก ปี้จักแต้มรูปคนขึ้นขี่จ๊างแล่นขึ้นมั่งจดเจือ ตังหนเหนือ ปี้จักแต้มรูปติ๊บพญาธรและนางฟ้าขึ้นขี่ม้าอัสดร หัวก็งอนน้องก็อา แล่นขึ้นฟ้าไปบน แล่นสะสนสะสาด แล่นขึ้นอากาศยามเดียวแล้วรีบเร็วเจาะโขงผาสาทแก้วเจาะแล้วแล่นลงมา เนี่ย เปิ้นจะแต้มรูป กำว่าแต้มรูปก็คือแป๋งบอกไฟฮูป หนใต้นี่จะแต้มฮูปนางสิงห์อยู่คอยท่าขึ้นขี่ม้าหยาดยิงบน หนวันตกจะแต้มรูปคนขึ้นขี่จ๊าง ก็คือจะแป๋งบอกไฟนั่นนะ ฮูปคนขึ้นขี่จ๊างแล่นขึ้นม้างจดเจือ ตังหนเหนือจะแต่งรูปติ๊บพญาธร กับนางฟ้าขึ้นขี่ม้าอัสดร หัวก็งอนน้องก็แอ้ จะแป๋งบอกไฟหื้อสมพระเกียรติตี้นางไปต๋ายในเวียง แต่นี้นางมาต๋ายในก๋างป่าไม้ ใผจะมาผ่อ ใผจะมากอย ใผจะมาอาบน้ำศพหื้อนาง ใผจะมาเอานางไปใส่ร่องใส่ปราสาท แล้วแถมอย่างนึ่งจะเอาปราสาทตี้ไหน จะเอาร่องตี้ไหน มันเป๋นก๋างป่าไม้ ปี้แป๋งคนเดียวบ่ได้ ไม้ป่าเลอะ ปี้แป๋งคนเดียวบ่ได้ ปี้บ่มีอุปกรณ์ หันลอ พระเวสสันดรว่า แล้วใผจะมาเอานางใส่ร่อง แล้วจะมีตุ๊เจ้าตี้ไหนไปสวดอภิธรรม แล้วจะมีใผมาต้มข้าวต้มไปเลี้ยงแขก ถ้าต้มแล้วแขกตี้ไหนจะมากิ๋น มันเป๋นก๋างป่าไม้ แม่มันเหย แม่มันเหย คืนมาเต๊อะ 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 แม่มันเหย คืนมาเต๊อะ ฮ่ำฮิฮ่ำไฮฮ้องขวัญนางมัทที ขอหื้อนางมัททีตื่นคืนมา นางมัททีได้ยินเสียงพระเวสสันตรสีฮ้องขวัญ นางก็ตื่นคืนมา เมื่อนางตื่นคืนมา นางพญาก็ไปหันไปฮู้ตั๋วเก่าว่าอยู่บนตักพระเวสสันดร นางก็ลงมากราบตักพระเวสสันดร ขอสุมา สุมา พระฤๅษีมาถูกต้องน้องเยียะหยัง ต๋อนนี้เฮาตึงสองเป๋นนักบวช พระฤๅษีเยียะหยังมาอุ้มน้องเยียะหยัง ปี้ลืมตั๋วไป ปี้ก็ลืมตั๋วว่าปี้เป๋นพระฤๅษี ปี้ก็ เออ เฮ้ย นางก็ขอสุมา วันตากราบนบ ขอจะไปเป๋นบาปเป๋นกรรม แล้วนางก็ถามหาลูกว่าลูกเฮามีไหน พระฤๅษี พระเวสสันตรฤๅษีก็บอกว่า มัททีเหย อันว่าลูกเฮานั้นปี้หื้อเป๋นตานแก่ชูชกไปตะวาละ แตนตี้นางจะโขด เปิ้นเป๋นผัวเกี้ยวเมียแสงกั๋น เปิ้นก็กับอนุโมทนาบุญ เปิ้นกับอนุโมทนาบุญ นางมัททีอนุโมทนาบุญ ผลบุญกิ๋นบุญตาน นางอนุโมทนา สาธุ สาธุ สามครั้ง เปิ้นก็บ่โขดกั๋น เนี่ย มาเถิงตั๊ดนี้ ธรรมมันก็จบซื่อนี่ปอดี ศรัทธาญาติโยม ธรรมมันก็จบปอดี ต่อไปมันก็จะเป๋นผูก 10 11 12 13 ก็คงเหลือแถมสี่ผูก เหลือแถมสี่ผูก เหลือสักกะบัน มหาราชสักกตินคร เหลือสักกะบัน สักกะบัน มหาราชสักกตินคร เหลือแหมสี่ผูกเต้าอั้นเน่อ จบลงแล้ว ศรัทธาญาติโยม ก็อนุโมทนาบุญกับเจ้าภาพก๋านเตศน์ก๋านธรรมเน่อ จะใดก็ขอมีความสุขความเจริญกั๋นปี๋ใหม่นี้เนาะ นิทธิตัง ขียะสังวรรณนาวิเศษจา ห้องเหตุธรรมทีกัณฑ์ถ้วนเก้า อันประดับประดาคาถา 90 ประกาศธรรมกั๋นนี้นา เป๋นนาจ๊ะต๋าของผู้ตี้เกิดปี๋สันเปิ้งวอก ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว เรียบร้อย โรงเรียนไทย เรียบร้อย โรงเรียนไทย ศรัทธาญาติโยมก็จบไป ธรรมจบไปแล้วเน่อ ศรัทธาญาติโยมอยู่จุดไหนตังใด ธรรมจบไปละ ต่อไปศรัทธาญาติโยม เอากัณฑ์เตศน์เข้ามา เอากัณฑ์เตศน์เข้ามา ศรัทธาญาติโยมตี้เป๋นจ๊ะต๋าปี๋เกิด ตี้เป๋นเจ้าของปี๋เกิดนะ เอาอันกัณฑ์เตศน์เข้ามา ยกกัณฑ์เตศน์ประเคนเลย ยกกัณฑ์เตศน์ประเคน ยกกัณฑ์เตศน์ประเคน เอาประเคนกัณฑ์พระพุทธพระธรรมก่อน เอาป้ออาจ๋ารย์บ้านเฮาเนี่ยนะ เอายกกัณฑ์เตศน์ เคนกัณฑ์พระพุทธพระธรรมก่อน แล้วก็ลวดถวายกัณฑ์เตศน์ อันนี้ญาติโยมอยู่ตี้ไหนก็มาเคนกั๋นเน่อ เคนเน่อ ถวายกัณฑ์เตศน์ ถวายกัณฑ์เตศน์เป๋นตี้เรียบร้อย ก็เดี๋ยวก็มาปะกั๋น มาฮับปอนเนาะ ศรัทธาญาติโยมมีน้ำหยาดไหมตานก่อ มีน้ำหยาดก็เกียมไว้ เกียมไว้ อ้าว เรียบร้อย ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จายะสิทธิ ธานัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสิทธิ ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาละ โชเฟอร์สารถี มาเอากัณฑ์เตศน์เน่อ โชเฟอร์สารถีมาเอาสังเน่อ มาเอาสังฆตานเน่อ มาเอาสังฆตานโว้ย เอาละศรัทธาญาติโยม ต๋อนนี้ก็ภาคก๋านฟังเตศน์ฟังธรรมก็จบเนาะ ก๋านฟังเตศน์ฟังธรรมก็จบไปแล้ว ทีนี้เฮาก็เข้ามาสู่ภาคบันเทิงแน่ เฮาก็เข้ามาสู่สารพันบันเทิงของเฮา เฮาก็มาฟังละครกำเมืองกั๋นดีกว่าเนาะ วันนี้จะเอาละครเรื่องหนุ่มสุพรรณแน่ วันนี้นะ หนุ่มสุพรรณมันเยียะหยัง ละครวันนี้ คณะลุงอ้ายและสหาย ลุงอ้ายกับ ว่า เออ อี่ป้อเฒ่าแก่แหล่ลายละเน่อ อี่ป้อบ่ลุกละ ลูกหลานเหย ลูกหลานสืบเจตนารมณ์ไปเต๊อะเน่อ สืบก๋านเล่นละคงละครหยังสืบไปเต๊อะ อี่ป้อบ่เอาสักอย่างละ อี่ป้อเฒ่าละ อี้นะ อี่ป้อเฒ่าละ อ้าว ศรัทธาญาติโยม ต่อไปก็ยกเวทีหื้อกับละครของเฮาได้ สวัสดีครับ คุณผู้ฟังที่เคารพทุกท่าน มาละเน่อ มาละเน่อ ละครกำเมืองของเฮา ละครสั้นๆ เนาะ มาละ ต๋อนนี้ก็ได้เถิงก๋านเล่นละครหื้อคุณผู้ฟังได้ฮับฟังกั๋น วันนี้จะเอาละครเรื่องหนุ่มสุพรรณมาเล่าหื้อฟัง เป๋นชีวิตอย่างใดหนุ่มสุพรรณ มาเล่าหื้อเปิ้นฟัง สวัสดีครับ คุณผู้ฟังที่เคารพทุกท่าน ผมหนุ่มสุพรรณฝันหวาน มาละครับ ผมจะพูดถึงเรื่องราวของผมในครั้งก่อน เจ็บใจ๋ เจ็บใจ๋ เจ็บใจ๋หยัง หนุ่มสุพรรณ ผมไปเที่ยวนครปฐม ไปติดใจ๋สาวนครปฐม แต่เธออะหลอกผมจนย่อยยับเลย เปิ้นไปหลอกตั๋วตี้ไหน เปิ้นไปหลอกตั๋วได้อย่างใด เดี๋ยวฟังผมก่อน ไม่ต้องเถียงผมหรอก หนุ่มสุพรรณอย่างผมมันเที่ยวไป เที่ยวไป เที่ยวไปใช่ไหม เที่ยวไปจนไปถึงสาวนครปฐม ก็พอไปเห็นสาวนครปฐมก็เกิดรักเขาขึ้นมา สุดใจ๋ สุดใจ๋ พูดแล้วอยากร้องไห้ พูดแล้วอยากร้องไห้ แต่ร้องไห้เท่าไหร่ก็ไม่มีน้ำตา เยียะใดอ่ะ เยียะใดบ่มีน้ำตา มันเจ็บใจ๋ ผมไปพบเธอ วันนั้นเป๋นเพ็ญเดือน 12 ไปพบเธอที่ลาน ที่พระปฐมเจดีย์ พอไปพบเธอแล้วก็เกิดรักเธอขึ้นมา เฮ้อ ก่อนอื่น ขอผมได้ร้องเพลง เพลงฉ่อยได้ไหม จะฮ้องเพลงอี้ ครับผม ในฐานะนี้ผมเจ็บใจ๋ เจ็บใจ๋ เอ๊ะ หนุ่มสุพรรณไปเจ็บใจ๋อย่างใดหา มันพูดแล้วมัน เนาะ เนาะ มันเจ็บใจ๋จริงๆ เฮ้อ เฮ้อ มันพูดไม่ออก บอกไม่ถูกนะคุณนะ อู้บ่ออก บอกบ่ถูก อ่ะ ขอร้องเพลงสักเพลงเถอะ มันเจ็บใจ๋ เจ็บใจ๋ ผมไปพบเธอที่นครปฐม พอไปพบทีแรกเธอก็ต้อนรับผมนั่นแหละ ผมก็ไปร้องเพลงจีบเธอ อ่ะ เพลงจีบเธอ จีบอย่างใด อ่ะ ฮ้องเพลงจีบกะ ธอชื่อบรรจงสมใจ เธอตอบผม เธอบอกว่าเธอเป๋นสาวนครปฐม เธอร้องเพลงแก้ผมทันทีเลยครับผม เธอหลอกให้ผมหลงตากฝนทั้งคืน โอ้ย หนาวก็หนาว ฝนก็ตก อึ่งอ่างก็ร้อง หนาวจน โอ้ย แทบจะขาดใจ เธอหลอกผมว่า คืนนี้เธอจะมาหาผม แต่ที่ไหนได้ คอยทั้งคืน เธอไม่ยอมมา เฮ้อ คิดไปคิดมาอยากจะร้องไห้ อยากจะร้องไห้ แต่มันก็ดีอย่างหนึ่ง เฮ้อ มันเป๋นก๋านสอนให้รู้ว่า ก๋านเจ้าชู้อะ มันไม่ดี เธอหลอกผมให้คอยทั้งคืนเลย อุ้ย หนาว ฝนก็ตก อุ้ย หนาว หนาวมากๆ ครับ ฟังดู ครับ หนุ่มสุพรรณไปก่อนครับ หนาวครับ เปียกหมด หุ้ย หนาว ฮู้อยู่เปิ้นหลอกเนาะ เออ หนาวแล้วบ่ อันนี้ก็เอาละครม่วนๆ มาเล่นหื้อกั๋นฟังเนาะ เรื่องหนุ่มสุพรรณเนาะ ไปแอ่วสาวนครปฐม ไปเจอสาวนครปฐมหลอกครับ หื้อหลอกหื้อตากฝนทั้งคืน อันนี้ก็แต่งกั๋นหื้อเอาม่วนบ่ดายนะครับเนาะ แต่งกั๋นหื้อม่วน อาตมาก็หันว่ามันเป๋นเพลงต่อเนื่องกั๋น แล้วก็เลยเอามาแต่งเป๋นละครเหียหน่อย เพลงนี้มีคนฮ้องก็คืออาเมืองมนสมบัติเจริญนะ อาเมืองมนสมบัติเจริญเนี่ย เป๋นน้องบุญธรรมของป้อครูสุรพล จื้อแต๊ๆ คือจรุณ สุขรักษ์ แล้วก็ป้อครูสุรพลก็ปั้นมา แล้วก็ฮักเป๋นน้อง ใส่จื้อว่าเมืองมนสมบัติเจริญ หื้อใจ๊นามสกุล ก็แต่งเพลงหื้อ อย่างเพลงตะเกียะ หนุ่มสุพรรณ แล้วก็แต่งหื้อบรรจงสมใจนะ บรรจงสมใจนี่ก็อยู่ในวงของสุรพลสมบัติเจริญเนี่ย ฮ้องเพลงแก้ว่าสาวนครปฐม แล้วก็อาเมืองมนก็มาฮ้องแถมเพลงนึ่ง คอยน้องทั้งคืน มีเสียงอึ่งตวยแต๊ มีเสียงอึ่งตวย วาง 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 คั่วสักกำแต๊ คั่วสักกำแต๊อึ่งตั๋วนี้นะ เออ ว่าเล่นกั๋นไปว่าเล่นกั๋นมาเนาะ ศรัทธาญาติโยม ยกขึ้นมันเหีย ยกขึ้นมันเหียตน ศรัทธาญาติโยม บ่ต้องไปถือไปตือกั๋น อาตมานี่มันอย่างว่านั่นนะ เออ บ่าเดี่ยวเฮาจะหาละครกำเมือง มันหาบ่ได้ละ ละครกำเมือง ละครเพลงนี่นะ มันหาบ่ได้ละ ศรัทธาญาติโยม ถ้าอาตมาต๋ายไปเหียก็ถ้าอย่างหมดท่าละ แต่เสียถ้าอาตมาแป๋งเสียงเองบ่ได้ ตี้จะแป๋งเสียงพระเอก แป๋งเสียงนางเอกนี่นะ มันบ่จ้าง มันได้แต่เอี้ย ละครซื่อเกิกเดิก เออเนาะ ละครมันซื่อเกิกเดิกไว้เนาะ มันบ่มีตั๋ว มีอย่างเดียวอะ ตั๋วโกง เล่นกั๋นม่วนบ่ได้ ศรัทธาญาติโยม เอา แก้ก้าย แก้หยังกั๋นไป ศรัทธาญาติโยมจะไปถือไปตือกั๋น ไหนๆ จะปี๋ใหม่แล้วนะ ปี๋ใหม่นี่เปิ้นห้ามโขดห้ามเกียดเน่อ ปี๋ใหม่ห้ามโขดห้ามเกียดหื้อกั๋นแน่ งานประเพณีตี้มันจะมีอยู่แน่ ตานข้าวใหม่ ตานข้าวใหม่บางตี้บางแห่งเปิ้นจะตานในวันตี้ 1 มกราคม เป๋นวันตานข้าวใหม่ แต่ตางอาตมาเขานั้นจะเป๋นวันเดือน 4 เป็ง ตานข้าวใหม่ ซึ่งปี๋นี้ตรงกับวันตี้ 13 มกราคม 2568 ตานข้าวใหม่เนาะ เผาหลัวพระเจ้าเนี่ย เผาหลัวหิงหนาวพระเจ้า แต่ ณ ปัจจุบันนี้ก็บ่ค่อยมีละ เรียกว่าแทบจะบ่มี แทบจะบ่มี คือก๋านเผาหลัวพระเจ้า แต่ก่อนนี่เฮาเป๋นพระน้อยนี่ม่วนกะ ไปเป๋นหมู่ เป๋นหมู่เหียตี้แพะ ไปเอาตี้แพะปู้น ไปฟันไม้แพะปู้น กิ๋นข้าวงายแล้ว ตุ๊เจ้าไปป่ะ ไปเอาหลัว ไปเอาหลัวพระเจ้าไป เออ เอ้า ได้มีดเหียเตียน ได้มีดเหียคนเตียน คนเตียน ได้ห่อข้าวเหีย ได้น้ำเหีย ได้ห่อข้าวเหีย ได้น้ำเหีย เปิดแล้ว ไปฟันหลัวพระเจ้า เมื่อเอี้ยเน่อ ปิ๊กเข้าวัดมา บ่ใจ้ว่าไปบ่ได้อะ ได้บ่ตานขอพ่อง ได้บ่ตันหน่วยพ่อง ไม้มันก็แหมกั๋นแหละ มัดหัวมัดต๊ายก่ะ ปอกละโล ปอก ปอกก็มัดหัวมัดต๊ายก่ะ แหมกั๋นมาแหละ แหมลูกแพะบ่มา พระน้อยมาหลายลอ ปากั๋นแหม แหมลูกแพะบ่มา เอามาก็มาตั้งไว้ ตากแดดไว้ โดยเฉพาะไม้กฐินนี่ ไม้พระกฐินนี่ต้องมัด ถ้าบ่มัดบ่ได้มันงอ เวลามันแห้งมามันโกคงโยงไว้อย่างหลังของเฒ่านี่ ไม้พระกฐินนี่นะ ถ้าว่าเฮาบ่มัดมัน เฮาเอามาเถิงเฮาบ่มัดนี่นะ เฮาเอาตากไว้นะ กะเดี่ยวมันแห้งมาโกคงโยง พออย่างหลังคนเฒ่าหลังกองนี่ เฮาต้องมัดไว้ มัด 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 มัดไว้ พอเถิงวันนั้นก็มาเผา เผาเปื้อว่า เผาหลัวปู๋จาพระเจ้า ตี้แต๊ก็หื้อคนหิงนั่นนะ หื้อคนทั่วไปนั่นนะ หิงไฟ หนาวก็หนาว เปิ้นว่าเดือนสี่เป็งนี่มันหนาวนะ พระเจ้าหิงไฟ มันอย่างอี้ ก็หนาว สมัยก่อนนี่หนาว บ่ใจ้ว่าเหมือนบ่าเดี่ยวนี้ เดือนสี่เป็งเนี่ยเป๋นวันตี้หนาว เป๋นวันตี้หนาว หนาวแต๊ๆ ละ อย่างบ่าเดี่ยวนี่มันก็ธรรมดา จะหื้อมันหนาวเหมือนแต่ก่อนมันก็บ่หนาว ศรัทธาญาติโยม อย่างตี้อาตมาว่าไปนะ บ่าขามมันบ่งอเข้าหากั๋นนะ บ่าขามมันบ่ว้องเข้าหากั๋น แต่บ่าขามป้อมเนี่ยมนแกวด บ่าขามป้อมมนแกวด แต่ว่าบ่าขามฟักนี่มันบ่งอ ถ้าปี๋ใดคนเฒ่าเปิ้นว่าอั้นลอ ปี๋ใดตี้บ่าขามมันว้องเข้าหากั๋นนี่ มันหนาว ปี๋ใดบ่าขามบ่ว้องเข้าหากั๋นนี่มันบ่หนาว แน่ อันนี้คนเฒ่าพยากรณ์ไว้นะ คนเฒ่าคนแก่ป้ออุ๊ยแม่หม่อนเปิ้นพยากรณ์ไว้ แต๊กาบ่แต๊เฮาก็ว่าบ่ฮู้ แต่เปิ้นว่าอย่างอั้น คนเฒ่าคนแก่ว่า ถ้าผ่อฟักบ่าขามก่า ถ้ามันหนาวนี่ บ่าขามมันว้องเข้าหากั๋นอี้ลู่ มันว้องเข้าหากั๋นอี้ มันหนาว ก็คนเฒ่าแต่ก่อนก็เน็ดนะ ศรัทธาญาติโยมเปิ้นก็จ้างว่าเหียนะ เนาะ เปิ้นก็จ้างว่าเหียนะ เจ้นบ่าลุกกุกุ๋ยมานะ เจ้นป้ออุ๊ยแม่อุ๊ยเฮาเปิ้นว่ากั๋น ว่ากั๋นไป ภาคบันเทิงเฮาก็มีละ สาระต่างๆ เฮาก็เสนอไปละ ศรัทธาญาติโยม ถ้าบ่ได้เสนอ ศรัทธาญาติโยมก็บ่ม่วนนะเมาะ อาตมาก็ต้องนำมาเสนอพ่อง แต่วานี้อาตมาเอาปัญหารอบตั๋ว ถามจังหวัดละปูนนะ แต่วานี้นะ ถามรอบ 4 โมงป๋ายนี่ ถามจังหวัดละปูน มีกี่อำเภอ แล้วมีจื้อหยังพ่อง แล้วก็จื้ออำเภอหยังตี้มีพยางค์เดียว แต่วานี้ แม่เพ็ญ ณ ลำพูนเน่อ เปิ้นอยู่ในเวียงละปูนปู้นนะ แม่เพ็ญ ณ ลำพูน เปิ้นตอบมา ต๋อนภาค 4 โมงนี่นะ ภาค 4 โมงนี่ เปิ้นตอบมา แม่เพ็ญเปิ้นตอบว่ามีแปดอำเภอ ก้าจังหวัดละปูนนี่นะ แม่เพ็ญปู้น ละปูนปู้น บ่ฮู้อะ บ่ฮู้อะ อันนั้นก็ เปิ้นไปยองนะ ตี้ตะวาน่ะ แม่เพ็ญนะ เปิ้นตอบว่ามีแปดอำเภอ เน่อ เปิ้นก็เรียงลำดับมา หนึ่ง อำเภอเมือง สอง อำเภอบ้านธิ สาม อำเภอแม่ทา สี่ อำเภอป่าซาง ห้า อำเภอเวียงหนองล่อง หก อำเภอบ้านโฮ่ง เจ็ด โต้งหัวจ๊าง แปด อำเภอลี้ แล้วถามว่า อำเภอหยังตี้มีจื้อเพียงพยางค์เดียว ตี้มีจื้อพยางค์เดียวเนี่ย มีกี่อำเภอ เปิ้นก็บอกมีสองอำเภอ ก็คือได้แก่อำเภอลี้ อำเภอเมือง แม่เพนได้อยู่ 20 คะแนน แต่ว่า แล้วก็อ้ายเอกพะเยาได้เจ็ดอำเภอ อ้ายเอกพะเยาค้างแหมน้อยเดียว อ้ายเอกพะเยาค้างแหมน้อยเดียว ได้นับไปละเจ็ดอำเภอ หื้อไป 10 คะแนน แฟนพันธุ์แท้ แฟนพันธุ์แท้ตอบมาได้หก ได้ไป 8 คะแนน อันนี้ภาค 4 โมง พอเถิงอาตมาเอาไปตายภาคค่ำตะวา เอาปิ๊กมาตายภาคค่ำ มีใผตอบได้สักคน ก็มีแม่เพนต้าจ๊าง แม่เพนคนสู้ชีวิตก็ตอบมา ได้อยู่หกอำเภอ ได้อยู่หกอำเภอ แม่เพนตอบมา ก็หื้อไป 8 คะแนน ฉะนั้นแม่เพนตี้อยู่ละปูนจึงได้ 20 คะแนน อ้ายเอกพะเยาได้ 10 แฟนพันธุ์แท้กับแม่ศรีเพนต้าจ๊าง ได้คนละ 8 คะแนน อัน 8 คะแนนนี้อาตมาจะเอาคะแนนเนี้ยเป๋นปัจจัย แล้วจะเอาไปฮ่วมผ้าป่าธรรมะคลายเครียดวันตี้ 12 มกรา อันนี้อาตมาก็ เพราะว่าหันโยมปี้พิสมัยเปิ้นลองตายปัญหาเถิงจังหวัดเจียงใหม่ ปี้พิสมัยเปิ้นเอาไปตายว่าจังหวัดเจียงใหม่มีกี่อำเภอ มีจื้ออำเภอหยังพ่อง แล้วก็อำเภอตี้มีจื้อเพียงพยางค์เดียว มีกี่อำเภอ ได้แก่อำเภอหยัง อันนี้ก็แม่อารีต้นเปาเน่อ แม่อารีต้นเปาตอบได้เป๊ะ ได้คนเดียว แม่อารีต้นเปาได้คนเดียว 25 อำเภอนี่นะ แม่อารีต้นเปากิ๋นเรียบไปเลย ศรัทธาญาติโยม อันนี้ก็เป๋นก๋านลองกั๋นเนาะ อาตมาก็จะตายก้าเจียงใหม่ละปูนได้นะ ถ้าว่านักกว่านั้น อย่างลำปางพะเยา อาตมาก็บ่อาจเอื้อมตี้จะเอาจังหวัดเปิ้นมาออก บ่เอาละ เฮาเอาก้าแค่ว่าเจียงใหม่กับละปูนนี่ปอละ มันง่าย เจียงใหม่ 25 อำเภอ ละปูนแปดอำเภอ ละปูนเป๋นเมืองเล็กๆ ลอ แปดอำเภอ เมื่อสมัยอาตมาเป๋นละอ่อน มีห้าอำเภอกับนึ่งกิ่ง ต๋อนตี้อาตมาน้อยนะ จังหวัดลำพูนมีกี่อำเภอเนี่ย ไปงานวันเด็กแห่งชาติเนี่ย ครูว่าจะถามละ จังหวัดลำพูนมีกี่อำเภอเนี่ย ห้าอำเภอกับนึ่งกิ่งครับ เนี่ย สมัยก่อนเนาะ มีอำเภออะไรบ้าง สมัยนั้นมี หนึ่ง อำเภอเมือง สอง แม่ทา สาม ป่าซาง สี่ บ้านโฮ่ง ห้า ลี้ แล้วก็กิ่งอำเภอโต้งหัวจ๊าง สมัยก่อนนั้นมันจะมีแต่เยียะ ห้าอำเภอกับกิ่งนึ่ง เมินมา เมินมาก็เป๋นกิ่งบ้านธิมาแถม เมินมาเป๋นกิ่งอำเภอเวียงหนองล่องมาแถม ภายหลังมาก็กิ่งอำเภอเหล่าเนี้ย กิ่งอำเภอเหล่านี้ก็ได้เป๋นอำเภอ ได้ยกฐานะเป๋นอำเภอ พร้อมๆ กับเนี่ย พร้อมๆ กับอำเภอดอยหล่อเฮานี่ แต่ก่อนเป๋นกิ่งอำเภอดอยหล่อเนาะ แยกจากจอมตองมา กิ่งอำเภอดอยหล่อ เมื่อลูนมาก็ได้เป๋นอำเภอพร้อมกั๋นเนี่ย ได้เป๋นอำเภอพร้อมกั๋น ตึงเวียงหนองล่องเนี่ย บ้านธิ ก็รวมกั๋นก็เลยเป๋นแปดอำเภอ สมัยตี้อาตมาเขาเป๋นละอ่อนนี่เปิ้นตึงล่อถามละ ครูตึงถามละ ไปงานวันเด็กนี่นะ เป๋นคนลำพูนจริงหรือเปล่า เนี่ย จังหวัดลำพูนมีกี่อำเภอนะ ห้าอำเภอกับนึ่งกิ่งครับ สมัยก่อนมันมีก๋าน เวียงหนองล่องนี่ก็ไปเข้ากับป่าซางปู้น ตี้วัด ตี้อำเภอตี้อาตมาเขาก็ไปเข้ากับอำเภอป่าซางปู้นนะ สมัยก่อนเวียงหนองล่องนี่บ่มีเตื้อ มันมาแยก ปี๋ 38 หรือว่า 39 อะ เปิ้นแยกมาเป๋นกิ่งเวียงหนองล่อง ถ้าจะปอๆ กับ มากับกิ่งดอยหล่อเฮาเนี่ย มากับดอยหล่อเฮาเนี่ย เพราะว่าได้เป๋นอำเภอ ยกฐานะเป๋นอำเภอก็ยกฐานะพร้อมกั๋นนะ ต๋อนตี้มาเป๋นกิ่งอำเภอนี่ก็น่าจะมาพร้อมกั๋นนะ เปิ้นยกเป๋นกิ่งอำเภอน่าจะพร้อม ประมาณ 38 บ่ 38 ก็ 39 ประมาณนั้นนะ โอ้ เปิ้นจัดงานกิ่งลอ เปิ้นจัดงานกิ่งกับเปิ้นตี๋มวย สมัยก่อนเนาะ ตะ โอ้ เป๋นอันม่วนอันงานเนี่ยนะ เปิ้นจัดงานตี้กิ่ง ต๋อนนั้นนี่ตี้ว่าก๋านกิ่งเนี่ยอยู่ในวัดต้นเผิ้ง อันนี้เฉพาะเวียงหนองล่องนะ เวียงหนองล่องนี่เปิ้นเอากิ่งอำเภอไปตั้งอยู่ตี้ในวัดหั้น วัดต้นเผิ้ง แล้วเปิ้นก็มาแป๋งตี้เทศบาลบ่าเดี่ยวนี้ ตี้อำเภอบ่าเดี่ยวนี้ เปิ้นเป๋นกิ่งอำเภอ แล้วก็เมินเข้าเปิ้นก็มาเป๋นอำเภอเวียงหนองล่อง เนี่ยมาได้พร้อมกั๋นตึงดอยหล่อเฮาเนี่ย เออ มันก็ อันนี้ก็มันอู้เถิงว่า มันก็เลยแยกกั๋นมา บ้านธิก็ได้เป๋นอำเภอมา โต้งหัวจ๊างก็ได้เป๋นอำเภอมาอะ ก็รวมกั๋นเป๋นแปดอำเภอ บ่มีละ กิ่งอำเภอบ่มีละ บ่าเดี่ยว บ่มีสักตี้ละ กิ่งอำเภอ ก็เลยเป๋นอำเภอไปหมด สมัยอาตมาเขานี่มันห้าอำเภอกับหนึ่งกิ่งนะ อันนี้เฉพาะจังหวัดละปูนนะ มันเป๋นจังหวัดน้อยๆ ลอ แล้วเปิ้นตายกั๋นน่ะ เปิ้นตายกั๋นว่าดอยอินทนนท์อยู่จังหวัดอะไรนะ ละอ่อนหลายคนเนี่ย จังหวัดจอมทอง จังหวัดเชียงใหม่ก็บ่ว่านะ ดอยอินทนนท์อยู่จังหวัดอะไร จังหวัดจอมทอง เพราะเขาฮู้ว่ามันอยู่จอมตองลูก เขาฮู้ว่ามันอยู่จอมตองลูก เขาบ่ใจ้ฮู้ว่ามันเป๋นจังหวัดเชียงใหม่ เขาบ่ใจ้ฮู้นี่ ก็หันเมื่อใดก็ดอยอินทนนท์มันอยู่จอมตองเนาะ ละอ่อนมันส่วนมากมันจะตายอันน่ะ งานวันเด็กระวังเต๊อะ กะเดี่ยวครูฮ้องไปละ อ้าว ไม่ได้กินขนมลงไป คนใดตอบได้จังหวัดเชียงใหม่ เออ ได้ขนมกา ลูกโป่งกา ลูกโป่งเอามาเป๋นพวงมาลัยหื้อละอ่อนก่อน สมัยก่อนนะ ดอยอินทนนท์อยู่จังหวัดอะไรอะ เขาหันมีจอมตองนี่ เขาก็ว่าจังหวัดจอมตองนะ แต่จังหวัดจอมตองบ่ใจ้มี เออ อันนี้เอาเกร็ดเล็กเกร็ดน้อยนะ เอามาอู้หื้อศรัทธาญาติโยมฟังว่า โอ้ มันเป๋นอย่างอี้กา เนาะ สมัยก่อนเฮาเป๋นละอ่อนมันตึงตาย เปิ้นตึงตายปัญหานั่นลอ เออ คำขวัญวันเด็กว่ายังไงอะ แต่ก่อนน่ะ ถามคำขวัญวันเด็กนั่นนะ เด็กไทยคือหัวใจของชาติ เด็กฉลาดชาติเจริญ เด็กไทยคือหัวใจของชาติ เด็กฉลาดชาติเจริญ เนี่ย สมัยก่อนนะ มันจะเป๋นอย่างเงี้ย มันจะได้เล่นกั๋นอย่างเงี้ย สมัยก่อนเปิ้นจะมีอี้ลู่ อาตมาเป๋นละอ่อนนะ เมื่ออาตมาได้เป๋นละอ่อนนี่เปิ้นจะตายกั๋นอย่างอี้ลอ สมัยเมื่อได้ 10 ปี๋ 20 ปี๋นะ อาตมาก็ได้อู้ได้เอ่ยกั๋นพ่อง ได้เอ่ย ได้อู้ได้เอ่ยกั๋นมา สมัยก่อนกับสมัยบ่าเดี่ยวมันต่างกั๋น เออ เดี๋ยวกั๋นเน่อ สวัสดีโยมปี้ เออ ตะวานี้เอาลิขสิทธิ์โยมปี้ไปหน่อยเน่อ ครับ ขอบคุณแรกมาประจานเปิ้นฟัง เออ แต๊ก่ะ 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 กวาย เจ้า เออ ขอบคุณเจ้าแล้วกั๋น เพราะว่าตี้ดูเวลาแล้วกว่ามันบ่ตัน ครับ เจ้า ครับ ขอบคุณตี้บอกอาจ๋ารย์ตี้อยู่เจียงฮายเนาะ ครับ เจ้า ขอบคุณเจ้า ครับ เออ แต๊ก่ะ เออ เปิ้นฝากซองมา ปี้อ้ายทรงศักดิ์พิพักษ์ หรือว่าคำอ้ายป้าจัน เปิ้นฝากซองมาฮ่วมทำบุญ เปิ้นฝากต้านพระครูณัฐพงษ์มา ฝากวันงานนั้นนะ วันงานของต้านพระครู วันงานประเพณีนั้นนะ ต้านพระครูณัฐเอามายื่น ปี้อ้ายเปิ้นฝากมาเน่อ เปิ้นว่าฮู้กั๋นละ เปิ้นฮ่วมทำบุญกับโยมปี้พิสมัย อันนี้ก็ต๋ามเป้าประสงค์เน่อ จะเอาไปฮ่วมทำบุญหื้อ จะเอาไปฮ่วมทำบุญหื้อคำอ้ายเนาะ บ่าเดี่ยวนี้เปิ้นได้ยินเตื้อ คำอ้ายนะ เปิ้นได้ยินเตื้อ เฮ้อ อู้กั๋นก็ม่วนแต๊ ศรัทธาญาติโยมเหย บางทีก็ อย่างตี้อาตมาว่า ตั๋วอาตมาไม่มีแก่นสาร ไม่มีแก่นสาร อู้ไป เก็บไป เก็บเล็กผสมน้อยไป เอาหื้อมันเสี้ยงวันเสี้ยงเวลา แต่ก็ไม่เสียสาระนะ อาตมานี่นะ ใจ๊วันเวลาหื้อมันคุ้ม แต่ว่ามันไม่เสียสาระ เก็บเอามาจ๋นได้แหละ ยังเก่งบ่ได้ก็หาตั๋วจ้วย อย่างภาค 3 โมงเถิง 5 โมงนี่มันมีตั๋วจ้วยลอ เฮาบ่จ้างเอาหยัง เฮาก็เอาละครมาเล่น มันก็เป๋นตั๋วจ้วยเฮานะ ศรัทธาญาติโยมว่า บ่ใจ้ว่ามันเป๋นตั๋วจ้วย บางทีเฮาก็สมองเฮามืดตื้อเหมือนกั๋นนะ เออ สมองเฮามืดตื้อ เฮาบ่ฮู้จะเอาหยังมาออก เฮาบ่ฮู้จะเอาหยังมาอู้ เฮาต้องหาตั๋วจ้วย อย่างหลวงลุงเนาะ หลวงลุงยองเฮานี่นะ หลวงลุงชัยวัฒน์เฮานี่ ถ้าเปิ้นกึ๊ดอันใดบ่ออก เปิ้นมีเทปของเปิ้น เปิ้นก็เอามาเป๋นตั๋วจ้วย แต่อาตมาบ่มีเทป อาตมาก็ใจ๊วิธีอะ หากึ๊ด คิดอะไรไม่ออกก็เอาละครมาเล่น เออ เป๋นตั๋วจ้วย เล่นกั๋นไปเนี่ย ตะกี้เนาะ เล่นกั๋นเรื่องหนุ่มสุพรรณพ่อง เอากั๋นมาเล่นกั๋น มอกม่วน มอกหอมปากหอมคอ ละครก็บ่ยาวเต้าใด มันเป๋นละครเพลง มันเป๋นเพลงแล้วเฮาเอามาแต่งเป๋นละครเล่นกั๋นบ่ได้ ฮะ ก็ถามว่าอึ่งตั๋วนั้น อึ่งหมู่นั้นไม่มีหวาอาจ๋ารย์ โปโธ เพลงมันบ่ต่ำกว่า 60 ปี๋แล้วแม่เหย เพลงนี้นะ อายุของมัน 60 กว่าปี๋ไท้ได้ละก้า แล้วอึ่งตั๋วนั้นไม่ไปมีแหมว่า เขาคั่วซะเมื่อใดเมื่อเบาละ เออ เขาคั่วซะเมื่อใดเมื่อเบา อย่ามามี เออ กึ๊ดว่าอาเมืองมนต๋ายไปได้กี่ปี๋ อาเมืองมนต๋ายไปได้กี่ปี๋ อาเมืองมนต๋ายไปได้ 50 กว่าปี๋อ้อ อ้าว ศรัทธาญาติโยม อันนี้ก็มาเวรถ หมดเวลา แต่ก็ขอแถมหน้อยเดียว เดี๋ยวเจ้าหน้าตี้ฟั่งกวกมือเตื้อ วันตี้ 23 เน่อ งานวัดอาตมาเนาะ ฉลองตราตั้ง แล้วก็ฉลองปริญญาตรีโท ต้านเจ้าอาวาส บางคนก็ว่า โอ้ จะไปแสดงมุทิตาจิตกับเณรลักษณ์นี่ เณรลักษณ์เปิ้นได้ฮับต๋ำแหน่งเจ้าอาวาส บ่ใจ้นะ บ่ใจ้ บ่ใจ้ เออ บ่ใจ้ อาตมาบ่ ไม่มี จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น อาตมาก็ยังเป๋นลูกวัดธรรมดาๆ นั่นนะ จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น อาตมาก็ยังอยู่ธรรมดา แต่ว่าต้านเจ้าอาวาสเปิ้นจะได้ฉลองตราตั้ง แล้วก็ฉลองปริญญาตรีโทในวันตี้ 23 แล้ววันตี้ 12 มกราก็ไปฮ่วมกั๋นทอดผ้าป่าสามัคคีตี้ วัดฝายหินเน่อ โดยมีโยมปี้พิสมัย สุริโยดร หัวหน้าทีมงานเป๋นประธาน และใผจะฮ่วมบริจาคลูกโป่ง แล้วก็ลูกอมขนมเคี้ยวต่างๆ รวมเถิงของเล่น ถ้าอยู่ในเวียงเจียงใหม่ ก็เอาไปมอบ เอาไปบริจาคหื้อละอ่อนตี้หน้างาน เอาไปมอบตี้หน้าตั้งงานปู๊น แต่ถ้าว่ารอบนอกอย่างตางเวียงหนองล่องก็แจ้งตี้อาตมา หรือว่าแม่เพ็ญคนสู้ชีวิตได้ นี่ก็ผ่านมาเนาะ อันนี้งาน แล้วก็ประเพณีสรงน้ำพระธาตุ 31 มีนา 1 เมษายน วัดอาตมาภาพเหมือนกั๋น อ้าว เผื่อจากนั้นก็ปี๋ใหม่สงกรานต์ละ ปี๋ใหม่สงกรานต์ละ เข้าฮ้อนเต๋มตี้ละเนาะ สงกรานต์ สงกรานต์ ปี๋ใหม่ของไทย ปี๋ใหม่แท้จริงอะ ปี๋ใหม่หดน้ำนั่นนะ ปี๋ใหม่หดน้ำนะ เอาละ ศรัทธาญาติโยม อู้ไปนักอู้ไปหลาย เจ้าหน้าตี้โบกมือบ๊ายบาย ไปได้แล้ว เอา จะไปแล้วเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง